저희 인사 한번 해볼게요. 인사드리겠습니다. 둘, 셋. 캐주말. 안녕하세요. 플라입니다. 와, 좋네요. 진짜. 너무 예쁘다. 지금 우리 드레스 코드가 뭐였죠, 여러분? 네이비 화이트였잖아요. 안 들킨 사람이 누가 봤는데. 너무 잘생긴 사람도 몇 명씩 보여요, 지금. 마린룩으로 예쁘게 입고. 안녕하십니까. 예쁘게 입고, 캐플리언 분. 아니, 오늘 여러분 뭐 괜찮으세요? 준비되셨어요? 왜냐면 오늘 소리 지를 부분들이 되게 많거든요. 그래서 몸을 많이 아끼셔야 돼요. 아셨죠? 지금 말고 콘서트 때, 산책 때 해주시고 그 다음에 평소에는 이제 아껴주시길. 밥은 먹었어요? 뭐 먹었어요? 돈가스. 김치는 처음 사람 같더라. 많아. 보고 있지라고. 나도 가고 싶다. 안 갔지. 1년 넘은 거. 나도. 맞아. 우리 서포트 너무 맛있게 먹었어. 맞아요. 감사합니다. 어제는 날씨가 비가 많이 왔는데 오늘은 그래도 오는 길에 좀 괜찮았어요? 예. 다행이다. 뒷불러 피했어 오늘. 다행이다. 우리 한 명으로 다 잘 보인다. 여기 우리 옛날에 왔었던 적 있잖아요. 네. 근데 추억도 막 새록새록 떠오르는 장소인데 오늘도 준비됐죠? 예.